안녕하세요, 데인팅 시점입니다. SA 키캡은 조금 더 자글자글한 느낌이 나네요. 안녕하세요, 데인팅 시점입니다. 제가 이번에 가져온 제품은 콕스 CK108 SA 크림 화이트 모델입니다. 게이트론 황축을 사용한 모델이고요. 이게 특별한 점은 일반적인 키캡이 아니라 SA 높이의 상당히 높은 높이의 키캡을 사용한 제품입니다. 지금 현재 오픈마켓을 통해서 할인하고 있는데 할인가로 구매를 하시면 5만원 중반대 가격에 구매를 할 수 있습니다. 저도 이번 특가 때 구매를 해서 여러분들께 제품을 소개시켜 드리기 위해서 가지고 와봤습니다. 구독자분들 중에 한 분이 이 모델을 리뷰를 해달라고 요청을 해주셔서 이 제품을 자비로 구매를 했습니다. 우선 박스는 이렇게 왔는데 약간 배송 상황에서 조금 찌그러진 채로 왔네요. 뒷면에는 여러가지 스펙들이 적혀 있고 제조일자도 적혀 있습니다. 제가 8월에 구매를 했는데 제조일자가 2019년 5월로 돼 있네요. 실은 이쪽에 있는데 제품 실을 개봉하고 제품을 확인해 보도록 하겠습니다. 확실히 제품이 예쁘게 생겼죠? 구성품은 제품 본품과 구성품이 이렇게 비닐백에 들어있네요. 청소용 브러쉬가 들어있는데 그동안 있던 브러쉬보다 상당히 고급스럽게 들어있습니다. 기존에 들어있던 브러쉬는 이렇게 생긴 브러쉬인데 이번에 콕스에서 신경을 많이 쓴 것 같습니다. 상당히 업그레이드된 고급스러운 청소용 브러쉬입니다. 와이어 리무버, 제품 설명서가 들어있습니다. 제품을 확인해 보니까 SA 높이 키캡이 확실히 이쁘긴 이쁜 것 같습니다. 크림 색깔 배열도 화이트 하우징이랑 너무 잘 어울리고 디자인 정말 잘 뽑은 것 같습니다. 우선 제품 외관을 살펴보도록 하겠습니다. 우선 하우징은 정말 직각으로 각이 딱딱 떨어지는 화이트 하우징으로 되어 있습니다. 하우징이 화이트는 화이트인데 이 케이블과 비교해보면 약간 누리끼리한 느낌이 살짝은 들어가 있죠. 그런데 키캡 색상이 크림 색상이다 보니까 상대적으로 많이 하얀 느낌을 확인할 수 있습니다. 그리고 인디케이터는 이쪽에 3개가 달려있는데 콕스에서 출시하는 고가 라인업 키보드들 인디케이터는 상당히 이쁘게 잘 들어가 있는 것 같아요. 방향키 위에 부담스럽지 않은 디자인으로 예쁘게 잘 되어 있는 것 같습니다. 뒷면은 일반적인 디자인과 마찬가지로 평평하게 되어 있습니다. 미끄럼 방지 패드는 총 5개가 있고 높이 조절대는 1단, 2단으로 되어 있는데 튼튼하게 잘 만들어져 있습니다. 그리고 높이 조절대 바닥마다 고무로 마감이 되어 있어서 미끄럼을 보조할 수 있도록 만들어져 있습니다. 케이블은 하얀색 직조 케이블인데 금도금이 되어 있고 노이즈 필터가 달려 있습니다. 조금 아쉬운 점은 케이블이 일체형으로 되어 있고 방향 조절이 한 방향으로밖에 안 돼 있어서 책상에 여러 가지 물건을 올리시는 분들에게는 책상 정리하기가 약간 어려울 수도 있다는 점 생각을 하셔야 될 것 같습니다. 그리고 이 키보드의 특징인 SA 높이 키캡입니다. 일반적으로 높다고 생각하는 OEM 높이보다 더 높은 높이인데요. 우선 스텝스 컬처가 적용되어 있긴 하지만 높이가 223333으로 그렇게 확연히 많이 구분되어 있는 건 아니고 약간 구분되어 있는 스텝스 컬처라고 보시면 됩니다. 우선 키캡을 뽑아서 확인해 보도록 하겠습니다. 키캡의 경우 ABS 이중사출 키캡으로 되어 있는데 ABS 재질이 흔히 알고 있는 레고 재질의 플라스틱이에요. 그래서 그렇게 싸구려 틱하지 않고 잘 만든 것 같습니다. 이중사출로 만든 건 빛이 투과될 수 있게 이중사출로 만든 것 같습니다. 높이가 확연하게 높죠. 또 제가 주문한 제품은 이렇게 게이트론 황축입니다. 게이트론 황축은 적축이랑 흑축이랑 같은 리니어 계열의 스위치인데 적축은 45g이고 흑축은 60g이다 보니까 그 사이 키압을 바라시는 분들에게 딱 제격인 50g 키압의 스위치입니다. 우선 체리 스위치가 50g 리니어 스위치가 없기 때문에 게이트론 스위치를 주문할 때 개인적으로 체리 스위치에서 느낄 수 없는 황축을 주문해 봤습니다. 약간 제가 쳐봤을 때 통울림이 아주 미세하게 있긴 하지만 이 정도는 상당히 잘 잡힌 통울림이라고 생각을 하고요.
스테빌라이저 부분도 쉬프트 키, 백스페이스 키, 윤활이 안 돼 있는 걸 확인할 수 있습니다. 딱 스페이스바만 그리스로 순정 상태에서 윤활이 돼 있는데 스페이스바만 윤활을 한 것 치고 스테빌라이저 소음이 상당히 적은 편이라고 생각을 합니다. 그래도 예민하신 분들은 그래도 스테빌라이저를 추가로 윤활을 하시면 잡소리가 많이 사라질 것 같습니다. 개인적으로 게이트론 황축과 SA 키캡의 궁합이 꽤 괜찮은 것 같아요. 근데 약간 불편할 수 있는 게 SA 키캡이 일반 키캡 대비 높이가 많이 높다 보니까 타건할 때 이 높은 쪽으로 올라갔다 밑으로 내려갔다 타건을 할 때 손가락에 피로가 오고 불편할 수 있는 단점이 있습니다. 그래서 보통 SA 키캡을 사용하시는 분들은 여기 팜레스트를 따로 구매하셔서 높은 위치에서 이렇게 타건을 해서 손목의 피로도를 낮추는 경우가 많습니다. 확실히 SA 키캡이 예쁘긴 예쁜 것 같아요. 국내 기성품 중에 SA 키캡을 기본 제공으로 판매하는 경우가 상당히 없는데 콕스에서 게이트론 스위치와 함께 이렇게 재밌는 키보드를 출시해서 다양성 측면에서 상당히 괜찮은 것 같습니다. 약간 타건음도 일반적인 OEM이나 체리노피의 키캡이랑도 다른 느낌이고 게이트론 황축을 쓰다 보니까 적축이 가볍다고 느껴지지만 흑축의 고압까지는 무리인 그런 일반적인 유저들에게 딱 적당한 키압이라고 생각을 합니다. 그러면 키보드를 PC에 연결해서 LED 효과를 확인해 보도록 하겠습니다. 랩탑에 연결한 모습입니다. 이게 RGB는 아니고 화이트 LED로 전체적으로 들어오는 게 상당히 이쁜 것 같습니다. 이쪽에 보시면 쌍자음이나 쌍모음 같이 쉬프트를 사용하는 키들은 쌍자음 그리고 쌍모음이 옅게 투과가 되고 쉬프트 없이 입력할 수 있는 비읍, 지읒, 디귿, 기역 같은 부분은 선명하게 투과가 되고 있습니다. 이런 부분을 의도한 건지 아닌지는 잘 모르겠지만 쌍자음, 쌍모음이 옅게 투과가 되는 건 어느 정도 이쁘다고 느껴지는 부분인 것 같습니다. 스위치가 역방향이다 보니까 이렇게 투과가 깔끔하게 잘 되는 모습을 확인할 수 있습니다. 근데 이 부분을 옅게 일부러 한 거라는 생각이 안 드는 게 이쪽 보시면 한자 키인데 하자라고 이렇게 투과가 되고 한영 키인데 하여라고 투과가 되는 걸로 봐서 의도한 건 아니지만 그래도 봤을 때 못생기지 않고 예쁘게 나름대로 의미 있게 보이는 디자인이라고 생각이 됩니다. 펑션과 조합해서 여러가지 멀티미디어 효과를 이용할 수 있는데 음량 같은 경우에는 독립된 이 4개의 키를 통해서 사용할 수 있고 LED의 밝기는 펑션과 방향키를 통해서 조절을 할 수 있습니다. LED 효과의 경우에는 펑션과 인설트 키를 조합해서 다양한 설정을 변경할 수 있습니다. 이렇게 자신에게 맞는 설정으로 LED를 활용해서 사용하시면 될 것 같습니다. 지금까지 영상을 봐주셔서 감사드리고 다음에는 또 새로운 영상으로 찾아뵙도록 하겠습니다. 감사합니다.